ไหว้เจ้าที่ก่อนสิ้นปี ตามคำแนะนำของหลวงปู่ที่เพิ่นเขียนให้เนาะครับ เป็นลายมือของหลวงปู่ อาจารย์กองคำลงโขงก็ไหว้แล้วเด้ทุกคน ผู้ใดที่ไหว้แล้วนะครับ ก็พิมพ์คอมเมนต์มาแหน่ อาจารย์จัดชุดไหว้ทั้งแบบชุดใหญ่ชุดน้อย แต่ว่าที่ขาดบ่ได้ก็คือไหว้ตามคำแนะนำของหลวงปู่เนาะ บ่ว่าสิเป็นข้าวสี่คำนะครับ กล้วยสี่คำนะครับ หมากพลูบุหรี่อย่างละสี่นะครับ ดอกไม้สี่คู่ น้ำหนึ่งแก้ว แล้วก็จุดธูปสี่ดอกครับ ไหว้สักการะขอพรคาถาของหลวงปู่ ที่เพิ่นให้ก็คือ อิติ สุคะโต อะระหัง พุทโธ นะโม พุทธายะ ปัทวี คงคา พะ ภูมะ เทวา คะมามิหัง เดี๋ยวอาจารย์สิลงในคอมเมนต์ให้นะครับ รายละเอียดต่างๆ ไผไหว้แล้ว ก็ขอให้เฮงดังปัง ไผที่ยังบ่ไหว้ก็ไหว้ก่อนสิ้นปีเด้อ แต่ว่าอาจารย์เองเนี่ยก็ไหว้แล้วล่ะนะครับ ก่อนสิ้นปีจัดเทิงโต๊ะบวงสรวงแบบใหญ่ และก็แบบน้อย แบบที่หลวงปู่เพิ่นแนะนำหั่นล่ะนะครับ ก็ตั้งจิตตั้งใจ ปีนี้นะครับ ปี 2568 เฮาสิก้าวไปสู่ปีใหม่แล้ว ก็ขอให้สิ่งดีๆจงเข้ามานะครับ มาทั้งสี่ทิศ มาทั้งแปดทิศ ย่างไปทิศทางใด ก็ขอให้มีแต่ความโชคดี นี่ๆๆ พานที่อาจารย์จัดนะครับ บางคนนี่จัดงามขนาดเด้ อาจารย์ก็จัดใส่พานทองนะครับ ก็สวยสดงดงาม ตามที่ได้เห็นนี่ละนะครับ แต่ว่าบางคนนี่ โอ้ย อาจารย์เห็นมาเม้นนี่งามขนาดนะครับ ตามศรัทธา ตามบารมี ตามความตั้งใจ ไผเฮ็ดแล้ว ก็ขอให้มีแต่ความโชคดี ให้มีแต่สิ่งดีๆเข้ามา สาธุบารมีครับ